তো দোস্ত, কতদিন আছো দেশো? দোস্ত, আমি এক মাসের জন্য আসছি দেশে। ও, মাত্র এক মাসর লাগি? হ্যাঁ, মাত্র। এই কি ব্যাপার? কতদিন বাদে আইলায়? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আদব কায়দা দিয়ে রইছে রে তোর গেছে। দোস্ত, আমি যাই আর। চাচা, আমি আই। বও, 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 বও। ও ফুত, বও রে ফুত। বও। কই যাইতায়? না, মানে, বাড়িত গেলাম কিনা আর কি। বও। হ্যাঁ, চাচা, কেমন আছেন? আলহামদুলিল্লাহ রে ফুত, ভালা আছি। কিতা অবস্থা? তুমি কয়দিন পরে আইলা রে ফুত? আসলে চাচা, আমি তো প্রায় 3.5 বছর পরে দেশে আসছি। 3.5 বছর পরে? তো চাচার লগে যে মাতরায়, তুমি কিতা ঢং কররায় না কিতা চাচার লগে? না চাচা, আসলে ঢং করবো কেন আপনার সাথে? আপনি চাচা, আপনার সাথে ঢং করার কি আছে বলেন? তুই দেখি অন্য লান মাতস, সিলেটি তুই অন্য লান মাতস। 3 বছরে কিতা নোয়াখালী অই গেছত না কিতা? 3.5 বছরে তো তুমি নোয়াখালী অই গেলায় সিলেটি তো। অতা হিকছত না নি বিদেশ গিয়া, খালি টেকা রুজি করলে অইবো নি? মান সম্মান তো বেটা আসল, ভাষা আসল, মুখর ভাষা আসল। চাচার কথা হাছা। দেখছো নি, কুন কামাই করছইন তাইন বিদেশ গিয়া? হ্যাঁ? না, আসলে চাচা, কি বলবো আপনাকে, আমি তো সিলেটির সাথে চলাফেরা নয়, তাই হয়তো বা মিস্টেক হয়ে গেছে। তোর জন্ম কর্ম কুনানো বেটা, ও সিলেটির সাথে চলাফেরা নাই, তোর জন্ম অইলো সিলেটো। তুই অখন মাতস বেটা নোয়াখালী। ইটা কেমনে অইলো? অইলো নি? অইলো না। সিলেটি মাততে। মানুষ এক জীবন থাকে লন্ডন, এর বাদে আইয়া মানষে সিলেটি মাতে। হুন, কিতা কইরাম হুন। আমার লগে লগে কইবে, তুই অন্তরে সিলেটি ভাষা হিক, আর নাইলে তুই দেশো আইলে তোর কল্লা ফাটাইবো না। ক, আমার লগে লগে ক। আমি আমি চাচার আতর আমি চাচার আতর মাইর খাইতাম চাইরাম না। মাইর খাইতাম চাইরাম না। বালায় বালায় সিলেটি মাত হিকিলাইরাম। বালায় বালায় সিলেটি মাত হিকিলাইরাম। ওটা 1000 বার বলবে। আমি চাচার আতর মাইর খাইতাম চাইরাম না। বালায় বালায় সিলেটি মাত হিকিলাইরাম। ওগু 1000 বার হিকবে, হিকিয়া তার গেছে পড়া অইবে। আর আমি যাইতে ইয়া পড়া লইব। ওকে, স্যার। জি, স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দোস্ত, ওই, না, ঠিক আছে। আমিও চিন্তা করাত আছলাম যে আমার কিতার লাগি যেন সাফাই ফাই না করে। তো আসলে চাচাকে তো আমি সঠিকভাবে বুঝিয়ে বলতে পারি নাই। আসলে কি হয়েছে জানো, আসলে আমার তো সিলেটির সাথে কোনো চলাফেরা নেই, তাই একটু ওই, ওই। সিলেটি না, ঠিক আছে, আমি বুঝতাম পারি আর দোস্ত, কিন্তু আমি বুঝতাম না এটা। বুঝছো নি? কারণ ও তো চাচা যখন ঠান্ডা, অখন একটা মাঠে করতো না, ও টিভিটার মধ্যে বুঝবো। বুঝছো নি? আজকে আমি আই, হ্যাঁ? আচ্ছা, ঠিক আছে, আচ্ছা, তুমি গেলেই ওকে দোস্ত। আইলে কিন্তু আবার শেষ। ওকে, ইনশাআল্লাহ। আল্লাহ হাফিজ, আল্লাহ হাফিজ। চাচা, এনে কিতা হিকাইয়া গেছলাম? আমি চাচার আতর মাইর খাইতাম চাইরাম না, বালায় বালায় সিলেটি হিকিলাইমু মাত। আমি চাচার আতর, না, না, অইছে না। আমি চাচার আতর মাইর খাইতাম চাইরাম না, বালায় বালায় সিলেটি মাত হিকিলাইমু। চাচা, কথাই তো বুঝতাম। আমি সিলেটি মাত, আমি চাচার আতর মাইর খাইতাম চাইরাম না, বালায় বালায় সিলেটি মাত। আমি চাচার আতর মাইর খাইতাম চাইরাম না, বালায় বালায় সিলেটি মাত হিকিলাইমু। তে, ইয়ো কিতা অবস্থা? এই অবস্থা কিতা? আলহামদুলিল্লাহ, চাচা, মোটা Okay, that's good. আইয়া দেওয়ার লগে লগে কে খাওয়ানি দিল রে? এই চাচা আইছইন। আচ্ছা, আমি সব আমার বাড়ির চাচা আইছইন আর কি। আমি কই, আমাদের বাড়ির সিনিয়র। হ্যাঁ, আমাদের বাড়ির চাচা, চাচা আছে। তাই কইবা। এই চাচা আইছইন, মানে আমি দিন ডরাইরা। এই চাচা আইছইন। Start. দোস্ত, তো দেশো আছো কতদিন? দোস্ত, দেশো তো এক মাস পর্যন্ত আছি আর কি। সরি। এই তোমার, আমি শুদ্ধ।